హాయ్ అండి. అంజమ్మ గారి చేతి పచ్చళ్ళకి స్వాగతం. అరగంటలో 10 మందికి సరిపోయే నిమ్మకాయ పులిహోర రెడీ చేద్దాం రండి. నేను 5 నిమ్మకాయలు తీసుకున్నాను. 4 చెంచాలు ఉప్పు వేసాను, సాల్టు, కాసిన శనక్కాయ పప్పు, కాసిన తాలింపు గింజలు, కొంచెం జీలకర్ర, కరివేపాకు, పచ్చిమిర్చి, ఎండుమిర్చి పులిహోరకు కావాల్సింది. నేను 4 గ్లాసులు అన్నం వండాను. ఇట్లా పొలుగ్గా వండుకోవాలి పులిహోరకు అన్నం. వండిన అన్నంలో నిమ్మకాయ పులుసు పోస్తున్నానండి. ఇలా కలిపేసుకొని నిమ్మ పులుసు, ఉప్పు, తర్వాత తాలింపు పెడతాను. పొయ్యి మీద బాండీ పెట్టానండి. శనగ నూనె పోస్తున్నాను 100 గ్రాములు. ఎండుమిరగాయలు వేసానండి. ఇప్పుడు పల్లీలు వేస్తున్నానండి. తాలింపు గింజలు వేస్తున్నాను. జీలకర్ర వేస్తున్నాను. ఇవన్నీ కొంచెం వేగాక పచ్చిమిరకాయలు వేస్తున్నానండి, చీలికలు చేసి. ఇంగువ చెప్పడం మర్చిపోయానండి, ఇప్పుడు ఇంగువ వేస్తున్నాను. పసుపు వేస్తున్నానండి కొంచెం. కరివేపాకు వేస్తున్నానండి, అయిపోయింది తాలింపు. తాలింపు అన్నంలో పోస్తున్నానండి. అంతేనండి, పులిహోర గుమ్మగుమ్మలాడే నిమ్మకాయ పులిహోర. కాస్త మా ఛానల్ ఫాలో అవ్వండి. ఆ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి.